안녕하세요. 여러분 반갑습니다. 자, 오늘은 제가 새로운 컨텐츠를 해볼 건데요. 바로 마인크래프트 엘리베이터로 사후세계가기 시작해 보도록 하겠습니다. 자, 먼저 여기는 1층이고요. 자, 다음은 4층을 가보도록 하겠습니다. (4층입니다) 문이 열립니다. 자, 2층을 가보도록 하겠습니다. 2층. 띵띵. 6층입니다. 문이 열립니다. 아직 아무것도 없고요. 다음은 2층을 가도록 하겠습니다. (2층입니다) 문이 열립니다. 네, 아무것도 없죠. 다음은 10층. (10층입니다) 문이 열립니다. 다음은 5층을 가도록 하겠습니다. 5층에 가면 어떤 한 여자가 탔는데 그 여자에게는 말을 걸지 말라고 적혀 있는데요. 뜨릉. 5층입니다. 문이 열립니다. 뭐야? 뭐 검은 정장에 긴 생머리를 하고 있는데요? 머리카락이 눈을 머리를 가렸어. 무서워. 그러면 1층을 갑니다. (1층입니다) 문이 열립니다. 네. 무서워. 다음은 9층을 하도록 하겠습니다. 9층에 가면 사후세계가 1분 정도 눈앞에 펼쳐진다고 하네요. 과연 성공할 수 있을지. 뭐야? 몇 층인지 설명도 안 해주고 문이 열립니다라는 말도 안 해줬어. 뭔가? 올라갈 곳이 없어. 당당당당당.